ฝนตกมาหลาย เข้าก็ล้มเป็นระเนระนาดไปเลย เข้าพ่อใหญ่กานต์ ฝนตกมาหลาย มันหนักน้ำ มันหนักน้ำเนาะครับเนาะ เพราะว่าใบเข้ามันใหญ่แล้ว ไอ้เข้าบ่ได้ตัดพี่น้อง เข้าบ่ได้ตัดแล้ว ทีนี้ฝนตกมาแม่นบ่ น้ำค้างก็หลาย บัดนี้น้ำฝนก็หลาย มันเกาะใบเข้าแน่หยังแน่ ลมมาอีกบัดนี้ ล้มไปเลย นี่เข้าพ่อใหญ่กานต์ล้มแล้ว กราบสวัสดีกับ FC พี่น้องเกษตรกรชาวนาทั่วประเทศ อีกหนึ่งคลิป คลิปนี้จะออกมาเตือนในส่วนของอุตุนิยมวิทยา ล่าสุดบอกว่าพายุจะเข้ามาอีกห้าลูก โอ้โห แย่เลยแล้วเกษตรกรชาวนา แต่ว่าที่แน่ๆ นี่จะเข้าเบิด จะเข้ามีผลกระทบกับประเทศไทยทั้งห้าลูกบ่ ก็ยังบ่ฮู้คือกัน ผอ.เพิ่นก็ยังบ่ฮู้คือกัน แต่ที่แน่ๆ ก็คือวันที่ 3 ถึงวันที่ 6 เนี่ย มีพายุลูกหนึ่งยังบ่ทันได้ตั้งชื่อ ก่อตัวอยู่ทางเวียดนาม จะเข้าเวียดนามประมาณวันที่ 3 ที่ 4 ที่ 5 ที่ 6 นี่ แล้วประเทศไทยก็จะมีผลกระทบนำ แล้วบ่ฮู้ว่าพายุลูกนี้จะเป็นลูกสุดท้ายบ่ ก็บ่ฮู้คือกัน ก็บ่ฮู้คือกัน เพราะว่ายังบ่มีคำตอบ เพราะว่าตามหลักแล้วที่เพิ่นแจ้งมาก็คือปีนี้ ปี 68 นี่ พายุจะเข้า พายุจะก่อโต พายุจะก่อโตเนาะ พายุจะก่อโตประมาณ 25 ลูก ตอนนี้มันผ่านไปแล้ว 20 ลูก ทั้งมีผลกระทบกับไทย ทั้งบ่มีผลกระทบกับไทยอะ เพิ่นว่า ไปเบิ่ง ผอ.เพิ่นเว้าซะก่อนพี่น้อง จะได้เข้าใจเนาะครับเนาะ แต่ว่าอย่าลืมนะฮะ เราคาดการณ์ปีนี้พายุเนี่ยจะเกิดทั้งสิ้นประมาณ 25 ลูก 25 คือโดยเฉลี่ย ครับ เท่ากับเฉลี่ย ตอนนี้เขาออกไป 20 ลูกแล้ว เหลืออีก อย่าลืม ห้า เหลือห้านะ เพราะฉะนั้นมีสถานการณ์แนวโน้มแล้วว่าวันที่ 5 ที่ 6 เนี้ย ครับ นะครับ จะเข้าเวียดนามอีกลูกหนึ่ง 5 ที่ 6 ตุลา เดือนหน้า ตุลาคม ใช่ จะมี ครับ พายุอีกหนึ่งลูก ลูก ใช่ ที่จะเคลื่อนเข้ามาบริเวณเวียดนาม ใช่ แล้วก็จะส่งทบกับเรา อ๋อ ต่อเนื่อง แต่ชื่อนี่ยังไม่มี ชื่อยังไม่มี เพราะว่าเราไม่รู้ลูกไหนเกิดก่อน อ๋อ นะครับ ในมหาสมุทรแปซิฟิกเนี่ยนะครับ เพราะฉะนั้นก็อีก 4-5 ลูกเนี่ยก็ต้องติดตามว่า ครับ ลูกจะเป็นลูกสุดท้ายหรือเปล่า วันที่ 5 ที่ 6 เนี่ยนะ ครับ หรือจะมีอีก ก็ยังไม่แน่ ก็ยังไม่ มันจะเข้าทิศทางสูงกว่าบัวลอยนิดนึงนะฮะ อิทธิพลอาจจะเบากว่าบัวลอยนะ แล้วก็ประกอบกับแน่นอนเราจะเข้าหนาวแล้วอะ จะเห็นว่ามืดเร็ว เห็นไหม ใช่ เพราะฉะนั้นมันจะต้องอิทธิพลมันจะเริ่มแผ่วเริ่มแผ่วลงครับ แต่อย่างไรก็ตามเนี่ย จุดที่เขาปะทะกันก็คือหมายว่าบัวลอยเนี่ยเอาความชื้น เอาอุณหภูมิสูงๆ แต่ความกดอากาศสูงเนี่ยเอาความเย็น เอาแห้งมา ไปแห้งเจอร้อนเนี่ยมันจะระเบิดตรงนั้นนะ เพราะฉะนั้นมันไประเบิดที่เวียดนามตอนบนหรือลาว แต่ว่ามันไม่มาระเบิดตรงเรา เราก็รับอิทธิพลแต่น้อยหน่อย นั่นก็คือท่าน ผอ.เพิ่น อาจารย์เพิ่นพี่น้อง ที่เพิ่นพยากรณ์อากาศไว้เนาะครับเนาะ แล้วที่นี่ถ้าหากว่าเป็นไปตามดังที่อุตุนิยมวิทยาเพิ่นคาดการณ์ไว้ ว่าพายุมันเหลืออีกห้าลูก แล้วลูกอีกห้าลูกนี้ ลูกแรกก็คือวันที่ 3 ที่ 4 ที่ 5 ที่ 6 นี่ล่ะ แต่ว่ามันจะมีผลกระทบกับไทยอยู่ แต่บ่น่าจะหนักส่ำบัวลอย บ่น่าจะหนักส่ำบัวลอยเพิ่นว่า แต่ว่าตอนนี้เพิ่นก็ประกาศเตือนออกมาแล้วเด้ว่าระวังน้ำท่วมฉับพลันนะ ระวังน้ำท่วมฉับพลันว่าซั่น เพิ่นว่า ทั้งนี้ทั้งนั้นก็รอเบิ่งซะก่อนเนาะครับเนาะ อย่าฟ้าวตื่นตระหนก แต่ว่าประเทศไทยจั่งใดก็ตกแน่นอนล่ะ บ่ได้รับผลกระทบบ่น้อยก็หลาย ภาวนาอย่างเดียวอย่าให้มันเข้า ให้มันสลายโตไปก่อนนะครับเนาะ อย่าให้มันเข้าในประเทศไทย เพราะว่าตอนนี้นี่ พ่อเราพยากรณ์ว่า เข้าก็จะถอดหมากถอกรวงล่ะ น้ำก็เต็มไฮ่นาอยู่ ไหลพรมๆ พรำๆ อยู่ตอนนี้นี่ ถ้าหากว่าฝนเซาตอนนี้ มันจะพอดีเด้ น้ำในไฮ่นาก็จะพอดี จะเลี้ยงต้นข้าวไปฮอดถอดหมากถอดรวงอยู่ มันมีเวลาอีกเดือนเดียวหนึ่งเนาะ มันก็จะพอดี ปล่อยมันบกไปเลย มันก็จะพอดีกับการเก็บเกี่ยว แต่ว่าถ้าพายุเข้ามาอีกลูกหนึ่ง พยากรณ์ย้านอย่างเดียวคือ มันมีทั้งฝนทั้งลม ถ้ามีทั้งฝนทั้งลมนี่ ข้าวเตี้ยข้าวสูงนี่ล้มไปนำกันเบิดอะนะครับเนาะ ขึ้นอยู่กับว่าลมแฮงลมบ่แฮง เพราะว่าหนึ่งฝนตกมานี่ ใบข้าวมันรับน้ำ น้ำค้างน้ำฝนมันก็เกาะติดใบข้าว ใบข้าวก็เปียก มันก็หนักแม่นบ่ รวงข้าว ซึ่งช่วงที่มันกำลังถอดรวงออกมานี่ ส่งขอขึ้นไป ส่งรวงข้าวขึ้นไปนี่ บ่ดีสักช่วงละ ถ้าช่วงที่มันส่งขอขึ้นไปนี่ มันก็อ่อนแอเนาะครับเนาะ มันก็จะอ่อนแอ แล้วสิ่งที่สำคัญ ถ้าข้าวช่วงที่มันออกดอกออกรวงนั่น ช่วงที่มีเกสรนั่น ถ้าฝนตกมาแฮงนี่ เกสรร่วงเด้พี่น้อง เกสรข้าวเนี่ยมันจะร่วง พอเกสรข้าวร่วงนี่ เฮ็ดให้ข้าวดำๆ แดงๆ ด่างๆ นี่ ข้าวบ่เต็มเม็ดเต็มตง แล้วยังบ่พอ ถ้ามันล้มนี่เรียบร้อยเลย ถ้ามันล้มฟุบลงนี่ โอ้ย มันทับกันบัดนี้ ถ้ามันบ่ทับกันมันก็ไคอยู่ แต่ว่าถ้ามันทับกันนี่ มันยอขอขึ้นมาบ่ได้ มันยกขอขึ้นมาบ่ได้ มันยกรวงข้าวขึ้นมาบ่ได้ มันหนักเนาะครับเนาะ มันก็จะกลายเป็นว่าข้าวลีบ ข้าวดำ ข้าวขาว ข้าวแดงอยู่หั่นแหล้ว บ่เป็นหมากเป็นรวงละ ถ้าต้นไหนที่มันบ่หัก มันก็จะสมบูรณ์อยู่ มันก็จะออกมา แต่ทั้งนี้ทั้งนั้น ถ้าล้มแบบนี้นี่ แบบของพ่อใหญ่กานต์ตอนนี้นี่ มันก็อยู่ในช่วงข้าวกำลังจะกลม ข้าวกำลังจะมานเนาะครับเนาะ ของพ่อใหญ่กานต์เนี่ย ถ้ามันล้มตอนนี้ มันก็ยังยกขอขึ้นมาได้อยู่เด้ เพราะว่ามันยังบ่ทันได้ถอดรวง แต่ที่ถ่ายให้เบิ่งตอนนี้นี่ก็คือ ที่เห็นอยู่นี่ก็คือข้าวนาใกล้เคียงนาพ่อลุงเพิ่นเนาะครับเนาะ ที่มันออกรวง แล้วก็มันล้มแบบนี้นี่ ถ้ามันทับนี่เสียหาย แบบนี้เสียหายเด้ อยู่ข้างล่างนี่เสียหายเลย ลุ้นอย่างเดียวก็คือถ้าฝนพายุบ่เข้าไทยแล้วก็ไคอยู่เนี่ยนะ เฮาก็เป่งน้ำออกไปเลย เป่งน้ำออกไปเลย ช่วงนี้นี่เป่งน้ำเลยนี่ เพราะว่าน้ำมันหลาย อย่าให้น้ำมาขัง เวลามันล้มปุ๊บ อย่าให้รวงข้าวมันไปแช่น้ำเด้ ถ้ารวงข้าวแช่น้ำ เน่าเด้พี่น้อง เน่าเด้ อันนี้สำคัญอยู่เด้เนี่ย อันนี้สำคัญอยู่นะครับเนาะ เกษตรกรชาวนาต้องฮู้ไว้ โดยเฉพาะมือใหม่นะครับเนาะ โดยเฉพาะมือใหม่นี่ แต่เห็นพ่อใหญ่กานต์ไปเบิ่งของประเทศอินเดีย ไปนอกกันจักหน่อยหนึ่ง ประเทศอินเดีย ข้าวล้มแบบนี้นี่ เพิ่น โอ้ย เพิ่นก็ขยันคักเนาะ เพิ่นไปเอาต้นข้าวพยุงกันบัดนี้ ค่อยๆ เอาต้นข้าวขึ้นมา แล้วก็มัดจุ่มกัน แล้วก็พยุงไว้บัดนี้ เอาเสียกแหน่ เอาไม้แหน่ ไปค้ำ ไปเฮ็ดค้ำไว้ ค้ำไว้เป็นแถว เป็นแถว เป็นแถวเด้ เพิ่นเฮ็ดอะ เพิ่นเฮ็ดดีของเพิ่นเด้ ผลผลิตเพิ่นก็จะบ่เสียแบบนั้นเนาะ แต่ว่าคนไทย เกษตรกรชาวนาไทยนี่ มันบ่ไหวติล่ะ มันเฮ็ด มันก็เฮ็ดคักโพดเนาะเขาเนาะ เฮ็ดก็เฮ็ดคักโพด เฮ็ดนานั่น เอาเท่าที่มันได้หั่นล่ะ พ่อใหญ่กานต์ก็คนหนึ่งล่ะ โอ้ย บ่ไปเฮ็ดแบบประเทศเพิ่นดอกพี่น้อง เฮ็ดเท่าที่เอาได้หั่นล่ะ แล้วอีกเรื่องหนึ่งก็คือ ถ้าหากว่าฝนตกมาหลายๆ ช่วงนี้นี่ น้ำมันขังเด้ ฟ้าวปล่อยน้ำออกเลยเด้อ ฟ้าวปล่อยน้ำออกเลย จะว่าข้าวล้มหรือบ่ล้มก็ซ่าง ปล่อยน้ำออกไปซะก่อน ถ้าข้าวมันถอกแล้วเด้ ถ้าลักษณะต้นข้าวเป็นแบบนี้ ถ้าข้าวมันถอกแล้วนี่ อันนี้นี่เป็นข้าวเจ้า ดกข 15 ปล่อยน้ำออกเลยนี่ มันจะพอดี พ่อใหญ่กานต์ว่า เพราะว่าหน้าหนาวปีนี้ก็จะมาช้าเด้ เพราะว่าพายุมันเข้า ฝนมันมา หน้าหนาวปีนี้ก็จะมาช้าลง เพราะมวลอากาศเย็นยังบ่ทันมา แล้วอีกเรื่องหนึ่งก็คือ ถ้าจะให้ดีเนี่ย ช่วงข้าวถอดหมากถอดรวง ช่วงเป็นเกสรเนี่ย ต้นข้าวบ่ต้องการน้ำหลายแล้ว ถ้ามันได้กินในส่วนของน้ำค้างน้ำมอก น้ำค้างน้ำเหมยนี่ก็ มันก็พอดีของมันแล้วเด้ มันก็พอดีของมันแล้ว เพราะว่าดินข้างล่างก็ยังมีความชุ่มชื้นอยู่ แต่ว่าเทิงๆ ก็ฮับเกสรนะครับเนาะ ก็ฮับไอ้น้ำมอกน้ำหยังไป มันก็จะพอดี ถ้าฝนตกลงมาซึกๆๆๆๆ เบิดมื้อเบิดเว็นนี่แบบนี้ โอ้ย มันบ่ได้ผลผลิตเท่าที่ควร แบบนี้มันจะบ่ได้ผลผลิตเท่าที่ควรเนาะครับเนาะ ก็รอเบิ่งว่าระหว่างมื้อนี้วันที่ 2 แล้ว เมื่อวานไผโชคดี หวย พ่อใหญ่กานต์ซื้อ 61 บ่ได้ซ้ำบัดนี้ บ่ถืกซ้ำ ซื้อ 61 กับ 99 ทะเบียนรถเจ้าของติดลม ก็ว่า 99 61 ไปเอา 99 มันออก 77 โอ้ย บ่ได้กินซ้ำ มันกินเฮาบัดนี้ เนาะ รอเบิ่งวันที่ 3 วันที่ 4 รอเบิ่งวันที่ 3 ที่ 4 ว่าไทยจะมีผลกระทบมากน้อยเพียงใด เดี๋ยวพ่อใหญ่กานต์จะรายงานให้ทราบอีกครั้งหนึ่งนะครับเนาะ ในส่วนของฟ้าฝนก็ได้ เพราะว่าช่วงนี้ก็ต้องเกาะติดตามอีกจักหน่อยเด้อ เรื่องฟ้าฝน เพราะว่าช่วงสุดท้ายแล้ว เกษตรกรชาวนาเฮาจะมาแพ้นกยกสุดท้ายบ่ได้เด้ อย่าไปยอม ฮึดสู้โลด ฮึดสู้โลด หาวิธีทุกทางละ ถ้ามันมีน้ำก็ปล่อยน้ำออก น้ำขังก็ปล่อยน้ำออก แต่ว่าถ้าต้นข้าวมันล้มแล้วก็จักสิเฮ็ดจั่งใดล่ะเนาะ ไผมีแนวทางจั่งใดก็แนะนำกันเด้อ เอาน้ำ บางคนบอกเอาน้ำไว้หลายๆ โลด ตันน้ำไว้หลายๆ ต้นน้ำเนี่ยมันช่วยพยุงต้นข้าว แม่นอยู่เด้พี่น้อง แต่ว่าอย่าลืมว่ายิ่งเฮาขังน้ำไว้สูงเท่าใด ยิ่งเฮาขังน้ำไว้หลายเท่าใด สูงเท่าใดนี่ ต้นข้าวมันก็จะยิ่งยืดขึ้นไป มันก็ดันเจ้าของขึ้นไปสูงเท่านั้นเด้ ต้นข้าวนี่สังเกตเบิ่ง เพราะมันจะหายใจบ่ได้ มันต้องหนีน้ำ มันต้องหนีตายของมันเนาะครับเนาะ ต้นข้าวมันก็จะทูดสูงขึ้นไป ก็แฮ่งล้มง่ายเด้ แต่ว่าถ้ามีน้ำหลายๆ ถ้าล้มมานี่เสียเบิด เสียเบิดเด้ สู้ดินที่มันมีความชุ่มชื้น เอาเลาะเฉาะแฉะ แล้วก็บ่มีน้ำขังมากน้อยมากเท่าใดนี่ เวลามันล้มมานี่ เฮาไปเปล่งน้ำออก มันทันการ และอีกเรื่องหนึ่งก็คือ มันก็ยังพอดีกับต้นข้าวเฮาอยู่ ล้มมามันก็งวงมันก็บ่ได้แช่น้ำเนาะครับเนาะ รวงข้าวก็บ่ได้แช่น้ำ อันนั้นนี่บ่ค่อยเป็นหยังเด้ ถ้าข้าวสุกกล้วยข้าวเหลืองแล้วก็ไคอยู่ อันนั้นน่ะเปล่งน้ำออกเบิดเลย แม่นบ่ พยายามเปล่งน้ำออกเบิดเลยตอนนั้นน่ะ น้ำหงน้ำขังหม่องใดก็เปล่งออกให้เบิด อย่าให้รวงข้าวมันแช่น้ำดีที่สุดล่ะ มันมีหลายเหตุการณ์เนาะครับเนาะ เกษตรกรชาวนา ก็เอามาเป็นบทเรียนเฮาเนาะครับเนาะ เอามาเป็นบทเรียน แล้วก็เอามาเป็นประสบการณ์สอนในการเฮ็ดนาต่อไปของปีต่อไปหั่นล่ะ ถือว่าเป็นประสบการณ์ที่ดีเนาะครับเนาะ อ่ะ ติดตามต่อไปพี่น้อง คลิปหน้ามาพ้อกันใหม่ คิดเห็นคอมเมนต์กันมาเว้ากันเนาะครับเนาะ ว่ามันจะมาอีหลีบ่พายุ หรือว่าข้าวถอกแล้วบ่ จังหวัดไหนข้าวถอกก็บอกกันเด้อ ของพ่อใหญ่การก็ส่ำนี่แหละเนี่ย ข้าวเจ้า ดก ข 15 ไล่กันไปเรื่อยๆ แล้วช่วงนี้เนาะครับเนาะ ไล่ถอกไล่ไปเรื่อยๆ ล่ะ เจอกันใหม่คลิปหน้า คลิปนี้สวัสดีครับ